그러니까 조용히 있어. 이런 그림을 봤을 때 대충 어느 시대인지 좀 짐작이 될까요? 이게 르네상스 시대 그림일까요? 아니요. 아니죠. 이게 선사 시대 그림일 리는 없죠. 그죠? 이집트? 아니죠. 그러니까 이런 그림 보고 대충 어떤 시대인지, 그리고 빛과 색깔을 어떻게 이용했는지, 사람이 많이 나오는지 또는 그 신이 많이 나오는지, 어느 시대에 어떤 그림들인지 좀 짐작이 됩니까? 이거 언제 것 같아요? 그 신고전주의 친구전 신고전. 기억도 그러니까 이게 로마 여기 신화의 그림이긴 하지만 이게 그리스 시대 그림일까요? 아니요. 너 네, 그리스 시대 그림 아니죠. 대강 짐작이 될 겁니다. 일단은 지금 가장 빨리 우리가 소화해야 될 두 개의 영상이 있습니다. 내일 가서 보게 될 카라바조와 공모전에 대한 소개 영상을 한 10분씩 드립니다. 보고 그 보기 전에 미술사 불 끌까요? 여기 꺼주세요. 미술사 그림을 대강 한번 훑어보는 영상 중에 비교적 잘 된 게 있습니다. 뭐야? 이거 좀 길고 뭐야 저거? 내가 본 게 안 떠오르네. 이게 너무 긴데 10분짜리를 봐야 되는데 안 되겠다. 내가 내 핸드폰 누가 저기 저기 아니 저 이거 하고 있나요? 네. 찍고 있나요? 찍고 있어요. 그러면 합시다. 좀 짧은 거 하나 골라서 이거 몇 번? 너무 긴데. 그럼 짧은 거. 이게 10분짜리. 이거 아닌데. 이건 별로인데. 잠깐 얘를 같이 봐요. 여러분들 이거 집에 가서 막 일주일에 한 두세 편씩 서양미술사에 가는 거 꾸준히 보면 또 이 사람 설명이 괜찮아요. 이거 7분짜리 보자. 1시간짜리인데 손님이 10분 남은 것까지 보시는 거예요. 1시간짜리 잘못 봤어. 이거 왜 걸렀지? 그 내용 조금 시간을 맞지만 이거 별로던데 이거는. 아이고 보자. 이건 내가 못 본 겁니다. 못 본 거지만 뭐 바로 끌 건데. 무난하지 않을까 싶어 보는 거예요. 소리를 키우고. 자, 유튜브에 보는 소리를 가면 거잖아요. 저희 소리가 크지? 내거 저렇게 안 크지는데. 안녕하세요. 호빗의 진짜 쉬운 미술 이야기의 호빗입니다. 여러분은 영화를 보고 잘 해석이 안 되거나 뭔가 찝찝한 기분이 든 적 있지 않으신가요? 전 그럴 때마다 유튜브를 틀어서 영화 해석이나 제작 비하인드 스토리를 찾아보곤 합니다. 가끔은 영화 자체보다 해석이나 제작 과정이 더 재밌는 경우도 있지요. 미술 채널에서 뜬금없이 미술사 얘기 때문에 숨어있던 비하인드 노잼일 것 같기를 호빗의 미술사 중에서 미술사의 중심이 됐네요. 서양 미술사의 흐름을 자 봅시다. 살펴보기로 할게요. 딱 나오네 그죠? 우리가 미술사의 흐름을 보면. 간단하게 살펴보기 위해서 저는 왜 미술이 필요했는지 이 필요를 중심으로 설명해 볼게요. 이런 관점이 좋아요. 인간의 역사가 시작되기 전에 아주 먼 옛날에는 동물 사냥 연습이나 주술적인 의식이 필요했었습니다. 이를 위해서 만들어진 것이 바로 선사시대 미술이에요. 사람들은 동굴에서 벗어나서 집을 짓기 시작했습니다. 여기서부터 건축이 탄생을 해요. 또 집을 짓고 살기 시작하면서 부족을 이루던 사람들이 점점 더 모여서 국가를 이루고 살게 됩니다. 이 시기를 우리는 고대
요즘 K-팝의 유행을 선도하는 것처럼 아이고 지금 옆으로 세지 사람. 서양 유행을 선도하던 곳이 있었어요. 바로 그리스였습니다. 요즘 BTS 같은 인기를 구사하던 아이돌은 바로 전쟁 영웅들과 신화 속 신들이었어요. 아이돌이 있으니까 당연히 굿즈가 필요하겠죠? 고대 장인들 손끝에서 한 땀 한 땀 다양한 신화 속 주인공들의 굿즈들이 탄생하게 됩니다. 아이돌 미남을 보면 흔히 조각 미남에 비교하죠? 이 그리스 조각들은 일체의 황금 비율에 맞춰서 가장 아름답게 표현했기 때문에 그리스 조각이 아름다움의 대명사가 되었다고 볼 수 있어요. 그리스 사람들은 남다른 덕질로 서양 미술은 황금기를 맞이합니다. 엄청난 굿즈잖아요. 시간이 흘러서 4세기가 되면 자, 나오죠? 서양 대장 로마 제국에서 1453 공인하고 국교로 27년에는 또 서양에서는요 점점 기독교의 영향력이 강해지는데요. 공화정 이 시기를 끝나고 재정이 시작하게 됩니다. 기독교는 카이사르가 시대이기 왕자 때문에 오는 거죠. 이전 시대의 아이돌인 그리스 로마 신화의 신들의 굿즈가 더 이상 나오지 않게 됩니다. 그렇다면 이 시기에 아이돌 굿즈를 제작하면서 보고 살던 우리 금손들 어디에서 필요한 방금서 나왔네. 바로 교회 공인인데 흔히 강해진 교황과 교회는 많은 성당을 건축했고요. 이 성당들을 만들고 꾸미기 위해서 수많은 금손들이 투입되었어요. 비잔틴, 로마네스크, 나왔죠? 비잔틴, 시기, 로마네스크, 중세 시대를 대표하는 미술 양식입니다. 이 중세 시대는 1000년이라는 긴 시간 동안 지속됩니다. 기독교 중심의 1000년이라는 시간이 지겨웠는지 14세기경에 서양 사람들의 사상에 대규모 패치가 진행됩니다. 아무리 재밌는 게임이라도 업데이트 없이 몇 년이고 지속되면 고인물들이 판치는 노잼 게임이 되어버리잖아요. 그래서일까요? 르네상스라는 대규모 패치가 서양에 진행된 것이지요. 이 시기를 우리는 문예 부흥 운동이라고 표현하기도 합니다. 오랜 기간 동안 기독교라는 종교에서 신 중심의 사고를 가지고 있던 사람들이 서서히 인간 중심의 사상으로 바뀌어가게 됩니다. 물론 교회의 영향력이 약해진 건 맞지만 아직까지 금손들의 주님이신 건 여전하지요. 하지만 작품에서 이렇게 인간의 신체에 대한 사실적인 표현이 가능해지고 원근법을 적용해서 저 그림이 유용합니다. 마사초의 성삼일체. 다시 한번 저게 원근법의 시초입니다. 마사초. 르네상스 종교 개혁 등의 이유로 점점 1517년 약해지게 됩니다. 마틴 루트의 종교개혁, 교회의 힘이 약해지면서 새롭게 힘을 가지며 떠오른 사람들이 있었으니 베르사유 궁전, 새로운 주님들이었습니다. 이 시기에 새롭게 금손들의 주님이 된 사람들은 누구였을까요? 바로 왕과 귀족, 부유한 상인들입니다. 이들의 자금력과 호화스러운 사치생활로 합스부르크 왕가의 로코코 미술이 비유됩니다. 바로크와 로코코 어디서 많이 들어봤는데 뭔지 모르겠다고요? 어원으로 따지자면은 바로크는 삐뚤어진 진주라는 뜻에서 로코코는 조약돌이 그 어원입니다. 이 시기를 조롱하는 의미에서 처음 사용하기 시작한 용어인데 지금은 이 시기를 대표하는 단어로 이루어져 있습니다. 그럼 이 시기는 대체 어떤 시기냐? 두 단어로 정리하면 쉽습니다. 사치, 허세. 물론 이 시기는 아름답고 맞죠? 화려한 그네. 시기예요. 프라고나르의 그네. 프라고나로. 지금 서양 미술사의 티저 버전이니까 자세한 이야기는 다음으로. 로코코의 대표적인 그림입니다. 이게. 자, 이렇게 사치를 일삼는 왕과 귀족. 이 그림도 나왔죠, 우리가. 맞죠? 불만이 폭발한 시민들이 왕의 뚝배기를 깨버리면서 시민이 중심인 사회로 변화가 시작됩니다. 이 시기를 전후로 우리 금손들은 더 이상 누군가의 필요에 의해서 작품을 제작하는 것이 아니라 순수 예술을 지향하는 예술가가 됩니다. 필요한 미술과 순수 미술이 분리되기 시작한 것이 바로 이때입니다. 우리가 요즘 사용하는 예술 혹은 순수 예술이라는 말을 이때 처음 쓰기 시작하게 된 것이죠. 파인이란 말은 순수하다는 보이는 것이 뜻이에요. 아니라 아는 것을 그린다라는 표현이 있듯이 금손들은 쿠르베, 장면의 재현을 하는 돌을 깨는 인간 사람들, 복사기가 아니라 사실주의, 작품에서 빛의 그다음에 아름다움이나 해돋이, 사물의 무선주의, 본질을 표현하거나 인상주의. 인상주의. 이거는 후기 인상주의. 후기 인상주의. 말 그대로의 예술가가 됩니다. 19세기 그 전까지는 돈 받고서 그 궁전이나 성당에다가 그림을 그리는 일종의 공예가들이에요.
장인들, 그러니까 예술가라는 마인드보다는 작업가들이에요. 작업가. 옛날에 그 구분이 잘 안 됐어요. 그러다가 이 근대로 들어오면서 구분되기 시작해요. 그래서 난 돈 받고 안 그린다. 그 로코코 때나 이럴 때 막 그 대회 열어서 상금 걸어 가지고 그들이 원하는 기법에 맞게 그리면 상금 주고 이러던 풍조에서 벗어나기 시작합니다. 그래서 나는 돈 받고 안 그린다. 내가 그리고 싶은 걸 그리겠다 하는 게 이제 신고주의를 거부하고 낭만주의로 또 인상주의로 넘어가게 된 계획입니다. 신의 발명으로 더 이상 미술로 현실을 똑같이 재현해내는 사진의 발명은 미술가들에게 큰 이러한 변화에 충격이었어요. 성공했지요. 지금 이때부터 하고 싶은 사라져버려요. 것을 하게 된 그 예술가는 정도의 이후로 위력이에요. 정말 다양한 예술 활동을 전개하면서 현재 미술 이론 과목에서 많은 대학생들을 괴롭히고 있지요. 여기까지가 필요라는 점에서 살펴본 현대 미술 이전까지의 미술사를 간략하게 담아봤습니다. 어떠셨나요? 서양 미술의 흐름이 조금은 이해가 되셨나요? 자, 거대한 서양 미술사를 아주 짧게 담아내려고 하다 보니까 설명이 부족한 부분도 있고 그게 아닌데? 라고 할 만큼 오해를 일으킬 만한 표현도 있었을지도 모릅니다. 또 인상주의 이후로 현대미술까지는 아주 복잡하고 다양한 변화와 전개 양상이 있기 때문에 이번 서양 미술사 티저 영상에서는 다루기에 분량이 너무 많아서 다음 기회에 좀 더 자세하게 다루도록 할게요. 오늘 다 여기 곰브리치의 서양 미술사 저 뒤에 어디 싶은데 매우 좋은 책입니다. 두꺼워서 부담스러울 수는 있지만 많은 사람들이 이 책을 보고 서양 미술사에 대해서 입문합니다. 요거 보고 다음에 이제 현대 이제 그걸 볼 거예요. 카라바조 전시. 카라바조 전시. 자, 요걸 보겠습니다. 요 흰색 미술관. 맞아요. 내가 요거 맞을 거예요. 이거 맞나? 자, 저는 호세미술관의 이한입니다. 입구 쪽으로 올게요. 입구 이거 아니다. 쪽으로 미안. 가면 이거 아니고요. 이것도 좋은 작품, 좋은 걸로 기억하는데, 내가 아니 그게 다 어디 간 거야? 여기 있나? 잠깐만. 저걸 끄고 다 주세요. 저기.